నీలవర్ణము వాడు నిడివి నామము వాడు నీలవర్ణము వాడు ఇద్దరు సతులతో ఈ ఇలలో వెలిసింది ఇద్దరు సతులతో ఈ ఇలలో వెలిసింది ఆ శ్రీనివాసుడు ఆ స్థలము తిరుమల ఆ స్థలము తిరుమల వచ్చాడు ఏమేమి చేయమని కోరాడు తన వివాహమప్పుడు ఎవరిని రుణమును అడిగాడు అది తీర్చుటకై ఆయన ఏమి చేశాడు ఆ శ్రీనివాసుడు తొండమానుకి కలలో వచ్చి గుడి ఒకటి కట్టమని కోరాడు ఆ శ్రీనివాసుడు తొండమానుకి కలలో వచ్చి గుడి ఒకటి కట్టమని కోరాడు తన వివాహమప్పుడు కుబేరుని రుణమును అడిగాడు అది తీర్చుటకై కలియుగమందున ఈ భూమిలో వెలిశాడు శ్రీనివాసునికి ఆ పేరు వకుళ పెట్టెను అతను చేరింది వకుళ ఆశ్రమం శ్రీనివాసునికి ఆ పేరు వకుళ పెట్టెను అతను చేరి